อ้าว คือไปตกลงพุ้น เมาค้างวะเนาะ ป๊อดโต แม่นดี เฮ็ดได้ไรบัดนี้ อุ้ย ลงมาคือร่ำดีเนาะ ว้า แล้วว่าสิออกไปข้างนอก หักใบไม้มันมาดีนี่นี่ อยู่หักมันบ่มีไผเป็นหยังบ่ เนี่ยนะ คนถามเอารถเนี่ย รถฟอร์ดเนี่ยดึงขึ้น ทางเลย แจ้งทางเลยเนาะ บ่ได้อันนั้น บ่ได้สวนทางกับไผบ่เลยนะ บ่ได้หลีก แล่นมาซื่อ แล่นมาซื่อนี่เลยบ่ แล่นมาซื่อนี่ โอ้ เด้อ รถมาเด้อ เด้อ เด้อ รถมา รถมาครับ โอเค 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 ดีแต่บ่เป็นหยังเนาะพี่น้อง โอ้ โอ้ ลงคักลงแน่ดีเนาะ อ๋อ โธ่ อันตราย ไปเพราะว่ารถเพิ่นนั้น เอ้า พี่น้องเอ้ย เดี๋ยวได้ว่ารถอันนั้นใหญ่นะ จังใดก็ฝากพี่น้องเบิดสุขุสุคนเนาะ ใช้รถใช้ถนนก็ค่อยไปค่อยมาเด้อพี่น้องเอ้ย ซุมื้อนี้อุบัติเหตุเกิดขึ้นหลาย บ่ว่าสิอยู่ไสพี่น้องเอ้ย เครนมาเนาะ เอาพี่น้องเอ้ย ต่อกันอีก อ๋อ รถเจือกลงนี่แหละพี่น้องเอ้ยเนาะ ขึ้นเรียบร้อยแล้วเนาะ ขึ้นแล้ว ฟอร์ดมามันบ่ขึ้นเนาะ อ๋อ มุนหลอมเลยผู้หน้ารถนะ ใช่ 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 พี่น้อง โอ้ย เพิ่นเอา เพิ่นนี่เอาแกไปเลยบ่ แกไปเลยแหละ โอ้ หักไปเลยเนาะ แตกไปเลย โอ้ย เอาพี่น้องเนาะ เปิดภาพมามื้อนี้ก็พอดีว่าทางบ่าวแสนเพิ่นลงไปซื้อตะนางพี่น้องเนาะ ตะนางหรือว่าตะข่าย ขึ้นไปอ้อมฮั้วให้ทางน้องเวยพี่น้องเนาะ ทางน้องเวย พอดีว่าเฮากลับออกมาเมื่อเช้านี่ก็พาทางบ่าวแสนเพิ่นเนาะ หรือว่ามากัน มาซื้อตากะโลพี่น้องเนาะ เอาทางกะโลแล้วก็กลับเอาออกมาน่ะแหละพี่น้องเนาะ พอดีว่ารถเพิ่นน่ะเจือกตกคลองพี่น้องเนาะ บ้านเฮานี่แหละพี่น้องเอ้ย ขากลับเข้าไปก็ถือว่าเพิ่นก็พากันยกขึ้นเป็นที่เรียบร้อยแล้วพี่น้องเอ้ยเนาะ ก็ถือว่าจังใดล่ะพี่น้องเอ้ย มันถือว่าเพิ่นก็บ่ได้มีแบบคู่กรณีอิหยัง หรือว่าบ่ได้บาดเจ็บอิหยัง เพิ่นก็มีแต่รถนั่นแหละพี่น้องเอ้ยเนาะ ถือว่าอาการหนักแฮง พอดีว่าลง มันมีคลองน้ำอะนะพี่น้องเนาะ มันนะ เป็นโซ่ เป็นแบบคลองน้ำเลิก แล้วก็มีลักฮั้ว แล้วก็อ้อมหนามหมากจับเนาะ ต้นไม้เนาะ ต้นติ้ว ต้นหยัง ถือว่าขาดเบิดเลยพี่น้องเอ้ยเนาะ เห็นแล้วก็ ปุ้ย พี่น้องเอ้ยเนาะ ทางแรกนะ ที่ว่าเผยแบบเอาลง โพสต์ลงไปเลยพี่น้องเอ้ยเนาะ หลายคนก็คือสิถ่ายคลิปถ่ายหยังลงแล้วเนาะ แต่ว่าเอาเผยทั้งบ่ทันได้เอาลงเนาะพี่น้องเนาะ ตอนนี้กำลังสิพากันเดินทางขึ้นไปหาทางลุงโจยกับน้องสายฝนเนาะ แล้วก็ทางน้องเบย พอดีว่ามื้อนี้ก็สิพากันเดินทางขึ้นพุ้นแหละพี่น้องเนาะ แวะซื้อตาอิหยัง ตานาง ขึ้นไปหาทางน้องเบยก่อนพี่น้องเนาะ อ้อมฮั้วอ้อมหยังให้เพิ่นแหละพี่น้องเนาะ เอาก็ดีใจนำเนาะ ทางน้องเบยเนาะ ที่ว่าไล่ตานางหรือว่าตะข่ายอ้อมเดิ่นบ้านเดิ่นเฮือนเนาะ แบบเดียวกับทางน้องสายฝนนี่แหละพี่น้องเอ้ย เมื่อวานนี้เห็นทางบ่าวฟอนเพิ่นฝังลักหัวลักฮั้วอยู่เนาะ ก็ถือว่าเสร็จสิ้นเพิ่นก็ได้เนาะ สมมุติว่าทางบ่าวแอนเพิ่นก็ได้ต่อเติมกระท่อมเพิ่นเนาะ หรือว่ากระต๊อบเพิ่นนั่นแหละพี่น้องเนาะ ทางหน้า เถิบมาทางหน้าแล้วก็สามารถเอารถถีบหรือว่าเอารถจักรเข้าไปทางใน ถือว่าได้เลยเนาะพี่น้องเนาะ จังใดก็ดีใจนำเพิ่น แล้วก็เนาะ ทางผู้เกิดอุบัติเหตุก็เสียใจนำเนาะพี่น้องเนาะ ก็ให้ระมัดระวังขึ้นกว่าเก่า อุบัติเหตุมันเกิดขึ้นได้ทุกเมื่อพี่น้องเนาะ เห็นทั้งคลิปเนาะ บ่าวจิตเอาลงพี่น้องเนาะ สองคันรวดเลยว่าซั่นเนาะ รถไถคนขับมาดีๆ ขับมาดีๆ กับยังไปตกคลองแล้วก็ปิ้นเลยพี่น้องเนาะ เห็นในคลิปบ่าวจิตอยู่เนาะ ทางบ่าวเผยก็มากับบ่าวแสงก็บ่ได้แบบพากันลงไปถ่ายนะพี่น้องเนาะ มีแต่ถ่ายอยู่เทิงรถกับผ่านๆ ไปเนาะ มีแต่ว่าคนบ่เป็นหยังแล้วก็เฮาก็ถือว่าไปเนาะ ออกมาพี่น้องเอ้ย เอาก็ถือว่ามื้อนี้ก็ได้ขึ้นไปหาพุ้นคือเก่าพี่น้องเนาะ กลับลงมาพุ้นแหละพี่น้องเอ้ย ทีแรกหวังว่าเผยก็ว่าสิพากันไปขวดมันเนาะ แต่ว่าเฮาก็อยากขึ้นไปหาทางพุ้นก่อน พุ้นแหละพี่น้องเอ้ย ขากลับลงมาสิไปกดมันซะก่อนพี่น้องเอ้ย ทางบ่าวเผยก็ยังบ่ทันได้แล้วเทื่อเนาะ เอาฝากติดตาม เป็นกำลังใจทั้งบ่าวเพื่อนเด้อพี่น้องเอ้ยเนาะ รถก็หลายได้ช่วงนี้พี่น้องเอ้ย คักอีตะข่ายเนาะ โอ้โห ก่อเท่าไหร่เนาะพี่น้องเนาะ สามก่อแล้วก็ไหนเนี่ยมันก็เพิ่นก็สิตัดให้เฮาอยู่พี่น้องเนาะ เอา พอแล้วก็ขึ้นไปประมาณพุ้นแหละพี่น้องเนาะ ช่วง 4 โมง 5 โมง บ่จักคือสิฮอดเฮือนลุงโจยกับน้องสายฝนเนาะ ตอนนี้เฮาก็นั่งอยู่เซโนอยู่พี่น้องเนาะ จนทั้งว่าแซมลงไปซื้อนี่ แบบเฮือนแบบเดียวกับหน้าเฮาที่ไปซื้อไปเฮือนน้องเตี้ยแหละพี่น้องเอ้ย ซื้อไปเฮือนน้องเตี้ยเนาะ แต่บ้านน้องเตี้ยก็ถือว่าสำเร็จแล้วพี่น้องเอ้ย เอา ตอนนี้เพิ่นกำลังเอาตะนางขึ้นรถพี่น้องเนาะ สามมัด รอมันก่อนพี่น้องเอ้ย เอา ก็ถือว่าถ้าไปติดตามกันนะ ฮอดเฮือนลุงโจยพุ้นแหละพี่น้องเอ้ยเนาะ เพราะว่าเฮาก็ไปฮอดพุ้นก็ถือว่าหลายชั่วโมงเติบพี่น้องเอ้ยเนาะ ประมาณชั่วโมง 2 ชั่วโมงเกือบได้เนาะ เพราะเฮาขึ้นสวยแน่มื้อนี้ เพราะว่าก็ทางบ่าวแสนเพิ่นมาสั่งกะโหลแน่เนาะ ถือว่ากลับเข้าไปก็ไปออกมาก็ซื้อตะข่ายขึ้นไปเลยเนาะพี่น้องเนาะ เอาติดตามกันนำกันเด้อพี่น้องเอ้ยเนาะ เอาพี่น้องเอ้ยเนาะ เปิดภาพมามื้อนี้ก็มาฮอดเฮือนลุงโจยกับสายฝนแล้วเนาะ โอ้ มามื้อนี้เพิ่นจนใส่ไม้เซลดาแล้วพี่น้องเอ้ยเนาะ แล้วเบิดสองข้างเลยเนาะ ได้สังกะสีมามุงบาด ดินดอนมันก็ปรับเข้าไปเรียบร้อยเนาะ เออ คักแล้วเนาะ โอ้ บัดแล้วแล้วงามเด้พี่น้องเนาะ สร้างมันก็ โอ้ ถือว่ามาฮอดประมาณ 2 เกือบ 3 โมงเนาะ โอ้ ก็ถือว่าบ่หลายแผ่นบ่ได้ไม้เซลดาเนาะ ประมาณนั่นพี่น้องเนาะ แล้วเรียบร้อย ไข่มันมือเว้ยโอ้ ฮะ ไข่มันมือเว้ย เป็นไข่ไม้ใช่ไหม อ๋อโคม สาโคม สวัสดี สวัสดี คือว่าเป็นไข่ เป็นไข่มันมือทำดิ เออ มันลุกเลย มันไหน มันเปลี่ยนอากาศบอกขึ้นไปเลย เออ เป็นไข่เบิดมื้อเลย เบิดมื้อเลย เออ จะว่าเมื่อย่างไปให้หน้าหาหยังอยู่ป่านั่นบ่จัก บ่ ฮะ บ่ บ่เกี่ยวแล้ว บ่เกี่ยวบ่ ไปดูได้ ไปดู ตัวหมดมื้อเป็นไข่ เออ เจ็บบนหัว แล้วโทรใช้ลูกนี่ ไปหับโทรศัพท์ไปเงินหมดก่อนยา ใช้ซื้อยาปลามา บึกตัวนี้แอวนี่ เจ็บหมดแอวนี่ บ่ ไปอันนั้นแล้ว เข้าป่า คนโดนๆ บ่ได้เข้า ย่าง ย่างโคตรเลย กินข้าวยังมื้อนี้ประตู นี่ก็พี่เข้าป่าเข้ากินแต่เช้านี่ ปลาฮอดข้าวพุ้นน่ะ เออ ว้า ไข่ขึ้นแฮง ปลาฮอดข้าว หัวดี เออ ปลาแค่ขนาด ตารางนี่บ่ ตู้ถ้วยบ่ของไผ ฮะ ของอยู่บ้านในท้องเหรอ เออ ของไผฮะ ของปากนั่นน่ะ เออ ของน้องเบย เออ เอ้ย จิบเขา แล้วแหละบ่ แล้วนะ เออ แล้วแล้วก็เดี๋ยวจังว่ากัน บางทีว่าให้ลูกแล้วก็อะไรก่อนก็บ่ได้ว่าไปมันก็บ่ได้ ไปมื้อนั้นบ่ได้บ่มื้อนั้นน่ะ บ่ เอาคือว่าบ่ได้ บ่เห็น หมดเขาทางหมดเลย เขาทางหมดเลย เออ เบิดเลย เออ นอนมีชั่วโมงคืนมา แล้วปลาแปดโตก็บ่ถืกใส่ มีแต่ปลา มาแต่ปลาตะไซ ใส่ปลาบ่ถืก หาบายบ่ได้ก็มาแต่ 12 โมงคืนเลย โอ้ย ยุงบ่ โอ้ย ยุงบ่หลับเลย เนาะ บ่ได้อีกว่ะ เออ เขาสั่ง บ่ย่านบ่ มาค่ำกลางคืน เขาสั่งไว้แล้วไป บ่ได้ย่านนะ เราจะผีปีศาจ แคมผีปีศาจหลวงพ่อนอน พอมันขึ้นย่านนี่นะ ขึ้นย่านจังได๋เลย ไปลงในป่าเมื่อยนอนแล้วผู้เดียว เมื่อยนอนน่ะติประตู โน่น เออ เสียพลไปกินดองล่ะ น้องสะพลไปไส พู้นไปกินดองเขาเว้าไปเฮ็ด เออ เฮ็ดบ้าน เออ อยู่เฮือนนั่นบ่ เออ ทางมากินนี่บ่ เออ เออ เฮือนดองบ่นั่นน่ะ เออ มันบ่มีไผเด้เฮ็ด สิกินดองมื้ออื่นนี่ เออ เออ ดึงไปพุ่น ต้องให้พุ่นไปซอยงานดองเนาะ โดย ตู้บัดเป็นไข้ ไข้ เปลี่ยนอากาศประตูเอ้ย จักหน่อยร้อนจักหน่อยหนาวอยู่เนาะ มันหัวนี่หนักคึกอยู่ จะเอาไปโดดน้ำเชไปจัก บ่ ขอไปอาบน้ำ ไปอาบ ไข้แตกละบาดนี่ เออ ยังบ่ทันได้กินยาจักเม็ดเลยนี่บ่ บ่ มันบ่มีเงินอยู่ เงินลูกเอาให้มันหลังก็พอดีดอง พอดีปรับซอยดอง โอ้ย ว่ะ ลองด้วยเนาะทางนี้เนาะ โดย โอ้ ทางบ้านประตูนี่เดือน 5 เพิ่นก็เฮ็ดดองเนาะ เออ บ้านลูกบ่ได้มีเด้ ต้องเดือน 6 เอ้า ปกติมันนี่จะมันเดือน 2 เดือน 4 เดือน 6 ทางบ้าน เออ แล้วแต่ฮีตไปฮีตมันเนาะ เฮ้ย เราจะกำบ่ได้แล้ว นี่เขาว่าหนังกระต่าย ยิงกระต่าย เราชอบยิง เออ แล้วยังชูชาคนกินนี่ประตู ไม่ได้ไปสั่ง มีไปสั่งเสาร์นี่ก็ชิ้นแห้งน่ะ ลูกเอาไว้มันให้นะ สามมัดฮะ เออ คนละมัด แต่คนมัดหนึ่งให้อยู่มัดหนึ่ง บ่มีหยังกินเที่ยงเนาะ โดย เออ เห็นเพิ่นนั่นล่ะ พากันกินข้าวกับเกลือหมากพริกผู้ละหมากผู้ละซองนี่แหละ หาปลาก็บ่ได้ติประตู เออ ได้กินคือแต่คืนนะ แปดโตคือ หากกันใช้ว่าซอสแจ้งเลยได้ ผู้เดียวกินแปดโตพุ้นน่ะ บ่ เมื่อแกงกินอยู่พี่ เออ กี่ว่ากินผู้เดียวแปดโตนะ โอ้ กินหลายแฮะ กับไข่ฝน ไก่กิน เออ แล้วไปหาทุนน่ะ บ่ต้องไปนานั่นป่าปี้นะ จิ้มจอกขี้จั่นในหูเนี่ยจะได้กิน ตำให้ม่วงเมี่ยง โอ้ย แซ่บ อันนี้ก็กินชมกับอันนี้ ตำอ่ะ กินกับข้าวพวกนี้ กิน โอ้ย โอ้ แล้วไว้เฮือนประตูเนาะ มามื้อนี้เพิ่นอัดใช้ไม้อันน่ะ เชอร่าเรียบร้อยแล้ว เออ มื้ออื่นจะว่ามุงเลยจักมื้อนี่บ่ เฮ้ยจัก ฮะ เฮ้ยจัก จังหวะ พอ เพิ่นสั่งมาแล้วบ่ สั่งสังกะสีนะ เอาอยากอยาก ฮะ เอาอยากอยาก เอาว่าประตูสั่งมาเลยเนาะ เอา ก็บอกลูกว่าหากันแล้วแหละ ทำอย่างนั้นเฮ็ดไปสิ บ่มีมันมุงก็ทำบ่ว่าเด้อ เขายังมุงว่าดิ ไปหา ครับ ไปแล้ว เออ เอาบ่หญ้ากับไปตองกรุงพุ้นแหละเนาะ ใช่ ผักกระตาด เออ ผักกระตาดกับมุงแล้วว่ะ คือเราถึงแถวเหนือเนี่ย ไม้เหี้ยเหรอ เออ เอาไม้บ่ ผ่าโดด เออ มันบ่หัวบ่ บ่หัว โอ้ เออ เฮ็ดไม้แป้นอัดถอกอัดทวนร้อยแบบยังคามุงบาด โดด อ้าวเนาะ เออ ถือว่าไวอยู่ช่างเฮ็ดเนาะตู้เนาะ ไวเติบ งามเลยพี่น้อง ขาไก่กินคู่มื้อเนาะ ฮะ ว่าพ่อจะขาไก่กินคู่มื้อวะ กินขาไก่คู่มื้อ เอ้า ให้ไก่ บ่มีไก่ มันบ่มีไก่วะ เออ เขาเฮ็ดเป็ดไว้อันนี้อยู่นี่ก็ เอาพี่น้องเนาะ ก็ถือว่าสำหรับคลิปนี้ก็จะได้ขอตัวจบคลิปแล้วพี่น้องเนาะ พบกันคลิปหน้าคลิปต่อไปเนาะ ลุ้นเบิ่งว่าทั้งหลังคาเฮือนประตูเพิ่นนี่ เพิ่นสิเอาหยังมุงเนาะ ตู้สิไผหญ้าประตูอะ โดยให้ไผ เอาสบายดีเด้อพี่น้องเนาะ สบายดีเด้อประตูเด้อ สวัสดีเด้อ เออ